Paithago International ATM fraud case ni accused Turkey ni Hakan Canbukra-no GB sakam nokni kharwi thangthani chubachu khlaimani koksilsamungo khoroksa siklano romkha Manu Bazar thanani police. Mung Sokib Tripura. Swrangsar horo Sabrum bwkhaste Sota Sakbari amchaini bono romkha police. Sangrong salo NCC thanani police ni yago yaphar rwkha bono Manu Bazar thanani police. Lai thangnai 9th July salmario police mwrwkmungno yasima phunugwi police ni yakni kharwi thangmani ATM fraud case ni accused Turkey ni Hakan Canbukran. Tal kisaswk swkango West Bengal ni Dunlop amchaini bono khobwi ATM fraud case ni khorokthamno rommani haste police. Borokni bisingo Hakan Canbukran wngkha bokhorok. Oboni bagwi transit remand o borok khorokthamno no hasteo tubumani police. Bishalgarh alongo borok khoroktham tonijakmani. Lai thangnai 9th July salmario borok khorokthamno khobwi bebagwi khorokdok accused rokno GB sakham nogo tubujakmani. Phiyaba a salo police mwrwkmungno yasima phunugwi GB sakham nokni kharwi thangkha international beremni o criminal. GB sakham nokni tailamtwi baharwi Turkey ni o asami kharwi thangmani koktwma. Asami kharwi thangjakmani yagulo upla kaphla chalaikha police ni adongrok. GB sakham nokni gana gini amchairogo khlaijakha naitukmungni samung. Phiyaba mungsa thaio phano naitugwi manliya bono police. Patimungno twiwi naitukmungo ongkhorjak tongmani police. Chaitugwi naitukmungo ongkhorwi phaikha, bono kharthani kwrwngjak tongo Sokib Tripura mungwi khoroksa sikla. Oboni yagulo Manu Bazar police ni thani rohorjakha koktwma. Paithago swrangsal horo Sabrum bwkhakste Chhota Sakbari amchaini Sokib Tripura no romkha Manu Bazar thanani police. এই সামনে দিয়ে, এই দিয়ে একদম বড়। এদিকে। এটা কোন থানা? এটা মনুবাজার থানা। কি হয়েছে? আচ্ছা, গতকাল আমরা একটা ইনফরমেশন পাইলাম, ঠিক 9টা-10টার সময় একটা ইনফরমেশন পাই যে এখানে একটা হ্যাকারের কোনো হেল্পার আশ্রয় নিছে শাকবাড়িতে। কোন হ্যাকার? কোনো এটিএম হ্যাকার করেছে বা ইন্টারন্যাশনাল কোনো ক্রিমিনাল বা অফেন্ডার একটা হ্যাকারের সঙ্গে সহযোগিতা করেছে, এমন কোনো লোক এখানে অবস্থান করতেছে। এমন এই সংবাদ আমরা পাওয়ার সাথে সাথে আমরা এলবিএসের সাহায্যে ওখানে আমরা শাকবাড়িতে সঙ্গে সঙ্গে পৌঁছে যাই আমাদের পুলিশ ফোর্স নিয়ে। তো আমরা অনেকক্ষণ পর্যন্ত অনুসন্ধান করার পর আমরা নির্দিষ্ট লক্ষ্যে পৌঁছাই এবং নির্দিষ্ট লক্ষ্যে পৌঁছাইতে যাইয়া দেখি আমরা ওই যে সাকিব ত্রিপুরা। বাবার নাম? হ্যাঁ, বাবার নাম মণিরাম ত্রিপুরা। বাড়ি? বাড়িটা হচ্ছে ছোট শাকবাড়ি। ছোট শাকবাড়ি আছে। এখানে আমরা তাদের এই বাড়িতে পৌঁছার পরে সাকিবকে আমরা ওখানে পাই। পরবর্তী সময় আমরা ছবি দেখে, ফটো দেখে তাকে শনাক্ত করতে পারি এবং তাকে আমরা যথারীতি ডিটেইন করি। ডিটেইন করার পর আজকে ঠিক দুপুরবেলায় এনসিসি থানার ওসি সাহেব এখানে এলেন, ওনার হাতে আমরা তাকে তুলে দিয়েছি। তবে ওই হ্যাকারটার যে কোন হ্যাকার, নাম বা কিছু? এটা আমাদের কাছে যতটুকু নাম ছিল, সেটা ছিল হাকান বলিয়াই সে জানায় আর কি। যে পলাতক হাকান নামে আসামি। হাকান নামক যে আসামিটা। জিবি হাসপাতাল থেকে ভাগলো। হ্যাঁ, জিবি হাসপাতাল থেকে তিনি পালিয়ে গেছেন। ওই সূত্র ধরে ওকে আজকে গ্রেপ্তার? না, গ্রেপ্তারের বিষয়টা ওটা আমরা ওখানে হ্যান্ড ওভার করে দিয়েছি এনসিসি থানায়। ওরা দেখবে পরবর্তী স্টেপটা কী হয়। আপনারা প্রাথমিক জিজ্ঞাসাবাদ করাতে মানে কি বললো? না, প্রাথমিক জিজ্ঞাসাবাদে অ্যাকচুয়ালি সে, আমার কাছে মনে হয়েছে স্ট্রংলি সাসপেক্টেড, এমনটাই মনে হয়েছে। এখন যে আন্তর্জাতিক যে হ্যাকার, ও কি এখনো কি আমাদের রাজ্যে আছে বা আমাদের রাজ্যের বাইরে আছে, নাকি বিদেশ, কোনো বহিরাজ্যে চলে গেছে? এটা তো অ্যাকচুয়ালি বলাটা কঠিন, কারণ কঠিন এই কারণে আপনার সে এই মুহূর্তে তার যেহেতু লোকেশন আমরাও খুঁজে পাচ্ছি না, এই বিষয়টা আমরা সঠিক করে বলতে পারবো না সে যে আসলে এখন স্টেটে আছে কি স্টেটের বাইরে চলে গেছে। Sangrong salo NCC thanani police ni yago yapharwi rwkha bono Manu Bazar thanani police. ATM fraud case ni accused Turkey ni Hakan Canbukrano kharwi rohor thani bini yak tongo hwnwi sakha NCC thanani police. কোন থানা থেকে আইছেন? আমি এনসিসি থানা থেকে এসেছি। কেন আসছেন? দেখুন, গত 9 তারিখ হাকান জাম্বুর খান নামে একজন ইন্টারন্যাশনাল আসামি সেন্ট্রাল জেল থেকে জিবি হসপিটালে গিয়েছিল চিকিৎসা করানোর জন্য এবং সেখান থেকে কাস্টডি থেকে পালিয়ে যায়। তো ওই কেসের তদন্ত করতে করতে আমরা এখানে এসেছি। একজনের সন্দেহভাজন আমরা আটক করেছি ওনাকে। কোথা থেকে আটক করলেন? শাকবাড়ি থেকে। কি নাম ওর? ওর নাম তো হচ্ছে সাকিব ত্রিপুরা। সাকিব ত্রিপুরা। বয়স কত? বয়স তো 23-24। কখন আটক করলেন ওকে? ও তো সকালে আনা হয়েছে, জিজ্ঞাসাবাদ চলছে। আপনার নাম? আমি এনসিসি থানা থেকে এসেছি, OC NCC PS. Turkey ni Hakanjar bugrani sakao kaisara ATM fraud case ni koksilsamung tongmani koktwma. Phiyaba international beremni o accused no Khowai border twi kharwi rohor thani Sokip Tripura ni yak tongmani koktwma. এই সামনে দিয়ে, এই দিয়ে একদম বড়। Bureau Report, Chini Khorang.